예수 잘 믿을까? 진짜 예수 잘 믿을까? 나 예수 믿었어. 나 예수 믿었어. 예수 잘 믿을까? 예수 잘 믿을까? 아까 사람이 박쥐처럼 매달려 있는데 바닥에는 나 사무실인데 이렇게 돌아가요. 모토가 달린 것처럼 막 돌아가는데 사람 머리 중앙에 나 사무실 막 들어가요. 사람 키만큼이나 큰 나 사무실인데 빙빙 돌으면서 막 파고 들어가요. 사람 살려. 그 수많은 사람들을 나 사무실을 갖다가 집어넣어버려. 한 사람씩 한 사람씩 이렇게 못을 받는 것처럼 머리 끝까지 다 집어넣어버려요. 몸 안에 나 사무기 정중하게 들어가 있어. 한 사람 한 사람씩 싹 집어넣으니까 사람이 막 차지라서. 예수 잘 믿을까? 예수 잘 믿을까? 너희들이 믿지 않는 이곳 지옥이야. 너희들이 믿지 않는 이곳이 지옥이야. 사단이 말을 해요. 니네들이 믿지 않는 이것이 지옥이야. 바보 같은 것들, 바보 천치들, 인간들은 우리가 말하는 거는 잘도 듣고 귀담아 들어. 우리한테 잘도 속아 넘어가. 니네들이 믿지 않아서 온 이곳이 지옥이야, 이 바보들아. 니네들이 디디주의하면 뭐해. 니네들이 믿지 않는 이곳 지옥이야. 지옥이 진짜 있는데도 이 바보 같은 인간들 믿지를 않아. 우리야 좋지. 그래야 한 놈이라도 지옥에 끌고 오니까. 이곳에 오지마. 아무도 오지 말아요. 이곳에 오지 말아요. 이 영화를 이길 수 없어. 저쪽 안쪽에서는
무서워서 못 살겠어요. 차라리 태워 죽여라. 나를 태워 죽여라. 그 업소에 쓰는 가스레인지에 붙어있는 불 붙이는 라이터 같은 건데 얼마나 화력이 센지 그걸로 사단이 그걸 잡고 막 이렇게 우리가 개 잡을 때 이렇게 나무에 매달려고 두드려 뺀 다음에 불로 막 지지잖아요. 털 태우는 것처럼 사람을 그렇게 막 태워요. 사단이 깔깔대고 웃으면서 막 태워요. 너무 즐겁다는 듯이. 잘 구워진다. 잘 구워지네. 이놈이 싱싱하게 맛있게 생겼어. 떨어진 지 얼마 안 돼서 싱싱하게 써 이놈. 살도 오르대로 올랐네. 진짜 진짜야. 귀신이 사람을 먹어요. 피도 빨아먹어요. 진짜 사단이 우리를 잡아먹어요. 우리를 뜯어먹어요. 맛있다고 얌얌얌 먹어요. 지옥에는 먹을 게 없어. 그래서 귀신이 우리를 잡아먹어요. 근데 왜 우리는 배가 안 고픈 거야? 귀신은 먹어도 배가 고픈데 왜 우리는 배도 안 고프고 아무리 죽기를 구하여도 왜 우리는 이렇게 죽지 않는 걸까? 정녕 이것이 지옥이란 말인가? 이것은 지옥이 아니야. 이것은 지옥이 아니야. 사람 죽이는 도살장이야. 사람을 고문시키는 도살장이야. 개만도 못하게 취급당하는 것이 이것이야. 이렇게 공포 영화 보면 막 이 정신 나가 미친 사람들이 사람 잡았다가 막 잔인하게 죽이잖아요. 그거 다 사단이 그런 갑복 쓰는 사람들한테 생각을 집어넣어가지고 그런 영화를 만들게 만들어요. 그게 다 지옥의 현상을 본딴 거야. 제발 나 좀 죽여줘요. 나 좀 죽여줘요. 여기는 죽기라고 해도 죽지 않아요. 이것이 지옥이야. 나 좀 죽여줘요. 나 좀 죽여줘요. 나 죽고 싶어. 나 죽고 싶다. 나 진짜 죽고 싶다. 사람이 얼마나 고통스러우면 얼마나
맘대로 자기 눈을 빼버려. 나 좀 죽여줘. 아니면 나 좀 받아줘. 예수 잘 믿을까? 예수 잘 믿을까? 나 못된 신앙이었어요. 어렸을 때부터 교회 나왔어요. 엄마 뱃속에서부터 예수를 알았어. 예수 잘 믿을까? 그 남자 눈에서 피가 줄줄 나요. 까만 피가 줄줄 나요. 떨어진 지 좀 됐나봐. 고통스러워. 너무 고통스러워. 얼마나 고통스러우며 자기 머리를 막 쥐어짜고 뽑아요. 나 죽고 싶은 사람이야. 나 죽고 싶은 사람이야. 손목에 이렇게 손목을 그었어요. 세상에 있을 때 자살해가지고 떨어진 사람이에요. 나 자살했어요. 너무 힘들어서 자살했어요. 사는 게 너무 힘들어서, 사는 게 너무 무기력해서, 사는 게 기쁘지 않았어. 이 세상에 있는 게 조금도 기쁘지 않았어. 장가도 안 갔나봐요. 결혼도 안 한 사람이에요. 사는 게 너무 무기력했어. 예수 없이 신앙생활했어. 제발 자살하지 마. 자살하면 나처럼 지옥이 와. 예수 없이 신앙생활해서 나 자살했어요. 자살하면 무조건 지옥이야. 누구를 맹렬하고 지옥이야. 대통령도 다 지옥이야. 자살하면 목사도 지옥이야. 무조건 누구를 맹렬하고 자살하면 지옥이야. 똑똑히 보고 전해요. 똑똑히 나를 보고 전해요. 자살하면 지옥이라고. 자살해도 얘기하면은 지옥에 안 온다고. 새빨간 거짓말이야. 하나님이 주신 생명은 내 맘대로 내가 끊었는데 어떻게 천국 갈 수가 있어. 사람 고개가 막 돌아가. 사단 이렇게 고개 이렇게 딱 꺾어버리면 고개가 떨어져 버려. 꺾어버려요. 매달려 있는 사람은. 고개가 꺾여져 있는 상태로 얘기를 해요. 손이 밑으로 내려있어. 매달려 있기 때문에 박쥐처럼. 손을 막 떨어요. 근데 손에서는 불이 붙어. 그리고 왜 손바닥에 구다리가 바글바글하는 거야. 손은 타는데 왜 구다리를 타지 않는 거야. 여기가 지옥이에요. 여기가 지옥이에요. 누가 좀 말해줘.
누가 좀 외쳐나가서 지옥이 진짜 있다고. 지옥이 진짜 있다고. 하루에도 몇천 명씩 지옥으로 호소를 쏟아지고 있다고. 깔때기로 밑가람을 따듯이 시룩 내놓는다고. 전해주세요. 나 좀 걸어줘. 나 나가고 싶어. 나 나가고 싶어. 나 나가고 싶어. 나가고 싶어. 나가고 싶어요. 근데 왜 해도 소용없어. 내가 왜 그랬을까? 내가 왜 그딴 식으로 예수를 믿었을까? 왜 신앙생활은 긴장으로 했을까? 왜 타락에 타락 속으로 물들어갔을까? 나 예수 잘 믿었는데, 집사했어요. 성가대도 했어요. 봉사도 잘했어요. 구제도 열심히 했어요. 주회정도 잘 나갔어요. 근데 세상 것을 버리지 못했어요. 예수를 믿으면서 노래방 다니고 나이트도 다니고 영화 다니면서 영화 감성에 빠져 살고 세상에 멸살았어요. 세상에 하는 것은 나도 다 쫓았고 세상에 있는 모든 유행을 다 쫓아갔어요. 그랬더니 예수를 놓쳐버렸어. 예수님을 놔버렸던 거야. 세상이 좋아서 예수님을 놔버렸어. 제발 예수님을 잡아. 세상 줄을 놔봐라. 예수 줄을 잡아요. 예수 줄은 생명줄이야. 천국 가는 줄이야. 세상 줄은 사단의 줄이야. 지옥 가는 줄이야. 여기가 지옥이에요. 여기가 지옥이에요. 여기가 지옥이야. 사람들이 그 동성으로 나 외쳐요. 여기가 지옥이라고. 나 이 동성으로 부르짖어. 여기가 지옥이야. 누가 나 좀 걸어줘. 내가 막 지나가니까 나한테 다 손을 내밀어요. 나한테 손을 내밀어요. 내 손 한 번만 잡아줘요. 내 손 잡아줘서 나 좀 걸어줘요. 사람들이 벽에 나 매달려놨어요. 벽에 매달린 자세가 의자에 앉아 이런 거주춤한 자세로 이렇게 허리에 밧줄을 이렇게 맨 것처럼 밧줄로 이렇게 안 묶어놓은 것처럼 이렇게 철 같은 거로 묶어놨어요. 이렇게 뒤로 손도 이렇게 묶어진 상태에서 이렇게 벽에 매달려놨어. 강도 있죠. 예수님이 못 바뀔 때 구원받지 못한 강도. 너무너무 살기가 등등한 사람이야. 눈이 살기가 등등해. 머리가 젖어 있고 이렇게 가룟유다하고 비슷해요. 머리카락이. 그래. 그래. 나도 그때 예수 붙잡을까. 예수님이 내 앞에 못 박혀 있었는데
예수님이 내 옆에 못 박혀 있었는데 억울해. 억울해. 왜 그런 만 구원받은 거야? 나도 말 한마디만 할까? 주님 나라에 맞대. 주님 나도 주님의 나라에 들어가게 하라고 내가 입으로 조신할까? 억울해. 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 그놈은 천국 갔겠지. 사단이 보란듯이 일부러 나를 보란듯이 일부러 그 말하는 사람 배를 갈라버려요. 가로 장자를 막 꺼내요. 주님 용서해주세요. 주님 용서해주세요. 주님 용서해주세요. 주님 용서해주세요. 용서해주세요. 너희들이 믿지 않는 이곳이 지옥이야. 그 사람이 배를 가려고 사단이 이렇게 창자를 다내려는데 창자가 붙어있는 것도 있어요. 배에서 나서 대롱대롱 매달려있어. 입에서는 피가 흘러내. 사람 살려요. 사람 살려요. 나 사람 맞아요. 나 사람이야. 나 사람 맞아요. 근데 왜 사람처럼 취급하지 않는 거야, 이것은. 왜 짐승만 더도 마땅해 우리를 나르는 거야. 예수 안 믿는 자가 이렇게 큰 거야. 예수 안 믿는 자라로 지옥에 떨어지지가 이렇게 큰 거야. 예수 안 믿었더니 지옥에 떨어지니까 이런 형벌을 당하는
예수만 믿으면 되는 거야. 예수만 믿으면 지옥이 안 떨어지는 거야. 예수 안 믿은 자가 이렇게 큰 거야. 예수 안 믿은 자가 이렇게 큰 거야. 예수 안 믿은 자가 이렇게 큰 거냐고. 예수 안 믿은 자가 이렇게 크구나. 예수 안 믿은 자가 이렇게 크구나. 예수 안 믿은 자가 이렇게 크구나. 예수 안 믿으면 누구나 망설하고 지옥에 와요. 나처럼 해도 소용없어요. 지옥에 와요. 내 배를 갈라고 칼로 갈라서 정자를 다 훑어버려요. 그래도 죽지 않아요. 여기 죽지 않아요. 이런 것정을 한다고 하려면 예수 잘 믿어요. 예수 안 믿으면 누구나 망설하고 이거 지옥에 와요. 지옥이 진짜 있어. 진짜 있더라고. 나도 안 믿었었어. 안 믿었었어. 예수를 안 믿었어. 불교 신자야. 불교 신자예요. 절에서 이렇게 손으로 빌어요. 불상 앞에서. 가족 전체가 불교 신자들이에요. 예수쟁이들이 말하는 거. 진짜 예수에는 구원이 없다는 그 말이 진짜 맞네. 예수쟁이들이 말하는 진짜 예수는 구원이 없다고. 예수에는 구원이 없다는 그 말이 진짜 맞네. 진짜 예수쟁이들이 한 말이 맞네. 예수 믿을까? 예수 안 믿는 자가 이렇게 큰 거지. 예수 안 믿는 자가 이렇게 큰 거야. 예수 안 믿는 이와 때문에 내가 지옥에 떨어져서지. 나 예수 안 믿은 자 하나 때문에 지옥에 떨어졌어요. 나 예수 안 믿은 자 하나 때문에 지옥에 떨어졌어요. 예수 잘 믿을게요. 돌덩이 한쪽에서 살아날게요. 붙잡아서 살아날게요. 예수만 믿으면 되잖아. 예수만 믿으면 되잖아. 어떡해. 진짜 지옥이 있잖아. 예수 믿는 것들이 말하는 지옥이 진짜 있잖아. 예수 믿는 것들이 말한 지옥이 진짜 있네. 진짜 있네. 누가 우리
엄마 좀 절에서 꺼내줘요. 누가 내 형제 좀 내 절에서 꺼내줘요. 예수 저기가 말은 그 예수 믿어야 돼요. 예수 믿어야 돼. 절대 예수에는 구원이 없어. 한 길이야. 딱 한 길이야. 예수만 잡으면 돼. 예수에는 절대 구원이 없어. 지옥에 떨어져 보면 알아. 진짜 예수에는 구원이 없다는 거. 네가 잘 가르치는 거야. 네가 잘 가르치고 있는 거야. 너 지금 다 전도의 길을 가고 있는 거야. 정도의 길을 가고 있어. 끝까지 타락하지 마, 너. 너 타락하지 말고. 너 진짜 예수에는 구원 없다고 그렇게 끝까지 외쳐. 그 사람이 막 목사님한테 말을 해. 너가 잘 가르치고 있어. 많은 목사들이 다 타락해버렸어. 너무나 많은 목사들이 타락해버렸어. 절대 예수에는 구원 없어. 이 길도 저 길도 아니야. 천주교도 아니야. 불교도 아니야. 절도 아니야. 예수에는 구원이 없어. 오직 예수에는 구원이 없어. 교회로 들어가. 네가 잘 가르치고 있는 거야. 그러니까 너 끝까지 예수를 높여. 많은 목사들이 이곳에 떨어졌어. 예수에는 구원이 없다고 외쳐 목사들이. 자꾸 복음이 혼합돼 가고 있어. 연합돼 가고 있어. 종교끼리 타협하고 있어. 아니에요. 절대 예수에는 구원이 없어요. 이 말도 듣고 안 들으면 어떡할 거야, 너네들. 이렇게 생생하게 얘기하는데도 안 들으면 어떡할 거야. 안 믿으면 어떡할 거야. 니네들 어떡할 거야. 니네들 어떡할 거야. 절대 예수에는 구원이 없어요. 엄마. 하는 거야. 어린 동자승이에요. 머리가 하나도 없어. 맨들맨들해요. 스님처럼. 그 채로 지옥에 떨어지니까 머리가 나지 않는 상태에서 매일매일 검은. 엄마, 나 머리라도 나게 해줘. 엄마, 나 머리라도 나게 해줘. 그러면 내가 절에 따라온다고 티라도 안 나잖아. 엄마, 여기는 예수 잘 믿는 자들이 더 고문을 많이 받고, 불교 믿고 석가모니 따랐던 자들이 더 고문받아. 엄마, 머리 좀 나게 어떻게 해봐. 9살이에요. 그 어린 동자승이.
어린 동자순들이 동그랗게 앉아있어요. 손을 이렇게 다 내밀어 이렇게 매를 맞으려고 손바닥을 내밀고 했는데 막대기 같은 걸로 때리니까 손바닥이 쫙 벌어져 버려요. 어린아이라고 봐주지 않아요. 이번 수지용은 어린아이라고 봐주지 않아요. 어린아이라고 봐주지 않는 것이 지옥이에요. 노약자도 봐주지 않아요. 할머니 할아버지도 봐주지 않아요. 애기 엄마라고 그래도 봐주지 않아요. 이렇게 여자가 임신을 했는데 사단이 그냥 손에다가 작은 속에 손을 집어넣어서 애를 그냥 꺼내버려. 그러더니 여자 머리를 잡더니 줄줄줄 끌고 가요. 여자가 사단 손을 잡아요. 애기는 손 집어넣어서 꺼내던 사단이 애기를 닦고 루시퍼한테 가고 그 임산부는 사단이 머리카락 갖고 질질질 끌고 가요. 영말 장소에 안 끌려가려고 여자가 막 발로 밟아서면서 손을 한쪽 손을 애 돌려달라고만 그래요. 내 아기 돌려줘! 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 6개월 된 것 같아요, 애기가.